यूट्यूब प्रेक्षक ना नमस्कार अंडी मे पद्मा व्लॉग्स स्वागत चूप्चो विषय नैन मणिदेव वर्णन पारायण एप्नो चुस्काना अभी नाजुक साध्यपड़ी ना पूज ने चूपस्ता मुंदुगा अम्मवारी फोटो तीसुकुनी अम्मवारी की गंधम बोट्टु पेट्टुकुनी अंटे ललिता पारायणमन्ना मणिदीप वर्णन पारायणमन्ना एमनुकुंटारंटे अंदरू ललिता देवी फोटोवे पेट्टुकोवालेमो अनि अनुकुंटारु अवसरं लेदंडी मी दग्गर एदी अंदुबाटुलो उंटे अम्मवारी लेनि फोटो गानी इल्लु गानी एवरिकी उंडदंडी नाकु तेलिसि अंदुवल्ल ना इंट్లో నాకు అందుబాటులో ఉన్న అమ్మవారి ఫోటో నేను ఏ పూజలకైనా లక్ష్మీదేవి ఫోటోనే వాడుకుంటాను అమ్మవారి రూపంగా ఇకు లక్ష్మీదేవికి అలా బొట్టు పెట్టుకొని ఇలా పూలమాలతో అలంకరించుకోవాలండి అలంకారం చేసుకున్నాక ఇక్కడ మాకు బ్రాస్ తో ఉన్న అమ్మవారు లక్ష్మీదేవి ఏనుగుల తోటి నేను నిచ్చు పూజలో వాడుకుంటానండి ఈ అమ్మవారిని కూడా నేను ఇక్కడ సిద్ధం చేసుకున్నాను पूज प्रारंभिदी अटे अम्मवारी अष्टोत्तर शतनामावळी चेसुकुनी मणिदीप वर्णन तुम सार्लु पारायण चेसुकुंटानंडी अलागे अम्मवारु गोच्चुकुच्चुन्नारु अप्पुडेनी నాకు సెంటిమెంట్ ఏంటంటే అమ్మవారికి పుష్పాలు అలంకారం చేశాక పువ్వు కింద పడితే అమ్మవారు వచ్చారని భావించుకుంటాను శ్రీమాత్రే నమః శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయే సర్వ విఘ్నోపశాంతయే అగజానన పద్మార్కం గజానన మహర్నిశం అనేకదంతం భక్తానాం ఏకదంతముపాస్మహే గురుబ్రహ్మ గురువిష్ణు గురుర్దేవో మహేశ్వర గురుసాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने अन्नपूर्णे सदापूर्णे शंकर प्राणवल्लभे ज्ञान वैराग्य सिद्ध्यर्थं भिक्षां देहि च पार्वती अनि प्रार्थना चेसुकुनी मनं पूज प्रारंभिंचालनि मुंदुगा गणपति की पूज चेसुकुनी तर्वात अम्मवारि अष्टोत्तरं तोटि पूज प्रारंभिंचुकुंटानंडि कृतै नमः ओं विकृतै नमः ओम विद्याय नमः ओम सर्वभूतहित प्रदाय नमः ओम श्रद्धाय नमः ओम विभूत्याय नमः ओम सुरभ्याय नमः ओम परमात्मकाय नमः ओम वाचाय नमः ओम पद्मालयाय नमः ओम पद्माय नमः ओम सुसेय नमः ओम स्वाहाय नमः ओम स्वदाय नमः ओम सुदाय नमः ओम हिरण्याय नमः ओम लक्ष्मी नमः ओम नित्यपुष्टाय नमः ओम विभावर्यै नमः ओम आदित्यै नमः ओम दित्यै नमः ओम दीप्ताय नमः ओम वसुधारिण्यै नमः वसुदाय नमः ओम वसुधारिण्यै नमः ओम कमलाय नमः ओम कांताय नमः ओम कामाक्षय नमः ओम क्रोध संभवाय नमः ओम अनुग्रहप्रदाय नमः ओम बुद्ध्यै नमः ओम अनगाय नमः ओम हरिवल्लभाय नमः ओम अशोकाय नमः ओम अमृताय नमः ओम दीप्ताय नमः ओम लोकशोक विनाशिन्याय नमः ओम धर्मनिलयाय नमः ओम करुणालयाय नमः ओम लोकमात्रे नमः ओम पद्मप्रियाय नमः ओम पद्महस्ताय नमः ओम पद्माक्षय नमः ओम पद्मसुंदर्याय नमः ओम पद्मोद्भवाय नमः ओम पद्ममुखेय नमः ओम पद्मनाभप्रियाय नमः ओम रमाकांताय नमः ओम पद्ममालाधराय नमः ओम देव्यै नमः ओम पद्मिन्यै नमः ओम पद्मगंधिन्यै नमः ओम पुण्यगंधाय नमः
ओम सुप्रसन्नाय नमः ओम प्रसादाभिमुखाय नमः ओम प्रभाय नमः ओम चंद्रवदनाय नमः ओम चंद्राय नमः ओम चंद्र सहोदरियाय नमः ओम चतुर्भुजाय नमः ओम चंद्र रूपाय नमः ओम इंदिराय नमः ओम इंदुशीतलाय नमः ओम आह्लाद जनिन्याय नमः ओम पुष्टय नमः ओम शिवाय नमः ओम शिवकर्याय नमः ओम सत्याय नमः ओम विमलाय नमः ओम विश्वजनिन्याय नमः ओम तुष्टय नमः ओम दारिद्र्यनाशिन्याय नमः ओम प्रीतिपुष्करिण्याय नमः ओम शांताय नमः ओम शुक्लमाल्यांबराय नमः ओम श्रीयै नमः ओम भास्करये नमः ओम विरवलिनाय नमः ओम वरारोहय नमः ओम यशस्विने नमः ओम वसुंधराय नमः ओम उदारंगाय नमः ओम हरिणे नमः ओम हेममालिन्ये नमः ओम धनधान्यकरिण्ये नमः ओम सिद्धये नमः ओम स्तौण्यसौम्याय नमः शुभप्रदाय नमः ओम रूपवगेत्मवनन्ताय नमः रूपवेश्मगतानन्दाय नमः ओम वरलक्ष्म्यै नमः ओम वसुप्रदाय नमः ओम शुभाय नमः ओम हिरण्यप्राकाराय नमः ओम समुद्रतनयाय नमः ओम जयाय नमः ओम मंगलादेवी नमः ओम विष्णुवक्षस्थलसिताय नमः ओम विष्णुपत्ने नमः ओम प्रसन्नाक्षय नमः ओम नारायण समाश्रिताय नमः ओम दारिद्र्यध्वंसिने नमः ओम देव्याय नमः ओम सर्वोपद्रनिवारिण्याय नमः ओम नवदुर्गाय नमः ओम महाकाल्याय नमः ओम ब्रह्म विष्णु शिवात्मिकाय नमः ओम त्रिकाल ज्ञान संपन्नाय नमः ओम भुवनेश्वराय नमः श्री महालक्ष्मीदेव्यै नमः श्री लक्ष्मी अष्टोत्तर शतनामावळि संपूर्णम् श्रीमात्रे नमः। महाशक्ति मणिद्वीप निवासिनी मुल्लोकालकु मूल प्रकाशिनी मणिद्वीपमुलो मंत्र रूपिणी मन मनसुललो कोलुवै उंदी सुगंध परिमल पुष्पालेन्नो अनंत सुंदर सुवर्ण पूलु अचंचलंबगु मनो सुकालु मणिद्वीपानिकी महानिधुलु लक्षल लक्षल लावण्यालु अक्षर लक्षल वाक्संपदलु लक्षल लक्षल लक्ष्मीपतुलु मणिद्वीपानिकी महानिधुलु पारिजातवन सौगंधालु सुरादिनादुल सत्संगालु गंधर्वादुल गानस्वरालु मणिद्वीपानिकी महानिधुलु పద్మరాగములు సువర్ణమణులు పది ఆమడల పొడవున గలవు మధుర మధుర మగు చందన సుదలు మణిద్వీపానికి మహానిధులు అరువది నాలుగు కళామతల్లులు వరాలనొసగే పదారు శక్తులు పరివారముతో పంచబ్రహ్మలు మణిద్వీపానికి మహానిధులు అష్ట సిద్ధులు నవనవ నిధులు అష్ట దిక్కులు దిక్పాలకులు సృష్టికర్తలు సురలోకాలు మణిద్వీపానికి మహానిధులు కోటి సూర్యుల ప్రచండ కాంతులు కోటి చంద్రుల చల్లని వెలుగులు కోటి తారకల వెలుగు జిలుగులు మణిద్వీపానికి మహానిధులు కంచు గోడల ప్రాకారాలు రాగి గోడల చతురస్రాలు నూరా మడల వజ్రపురాసులు మణిద్వీపానికి మహానిధులు పంచామృతమయ సరోవరాలు పంచలోకమయ ప్రాకారాలు ప్రపంచమేలే ప్రజాధిపతులు మణిద్వీపానికి మహానిధులు ఇంద్రకీలమణి ఆభరణాలు వజ్రపు కోటలు వైడూర్యాలు పుష్యరాగమణి ప్రాకారాలు మణిద్వీపానికి మహానిధులు సప్తకోటి గణ మంత్ర విద్యలు సర్వశుభప్రద ఇచ్ఛాశక్తులు శ్రీ గాయత్రి జ్ఞానశక్తులు మణిద్వీపానికి మహానిధులు మిలమిలలాడే ముత్యపురాసులు తళతళలాడే చంద్రకాంతములు విద్యుల్లతలు మరకతమణులు మణిద్వీపానికి మహానిధులు కుబేర ఇంద్ర వరుణ దేవులు శుభాలనొసగే అగ్నివాయువులు భూమికి
గణపతి పరివారములు మణిద్వీపానికి మహానిధులు సప్త ఋషులు నవగ్రహాలు పంచభూతములు పంచరుక్తులు సప్త ఋషులు నవగ్రహాలు మణిద్వీపానికి మహానిధులు కస్తూరి మల్లిక కుందవనాలు సూర్యకాంతిశిల మహాగ్రహాలు ఆరు ఋతువులు చతుర్వేదాలు మణిద్వీపానికి మహానిధులు మంత్రిని దండిని శక్తి సేనలు కాళికరాళి సేనాపతులు ముప్పది రెండు మహాశక్తులు మణిద్వీపానికి మహానిధులు సువర్ణ రజిత సుందర గిరులు అనంత దేవి పరిచారికలు గోమేదిక మణి నిర్మిత గుహలు మణిద్వీపానికి మహానిధులు సప్త సముద్రములు అనంత నిధులు యక్ష కిన్నెర కింపురుషాదులు నానా జగములు నదీ నదములు మణిద్వీపానికి మహానిధులు మానవ మాధవ దేవగణములు కామతేనువు కల్పతరువులు సృష్టి స్థితి రయ కారణమూర్తులు మణిద్వీపానికి మహానిధులు కోటి ప్రకృతుల సౌందర్యాలు సకల దేవల ఉపనిషత్తులు పదారు రేకులు పద్మశక్తులు మణిద్వీపానికి మహానిధులు దివ్య ఫలములు దివ్యాస్త్రములు దివ్య పురుషులు ధీరమాతలు దివ్య జగములు దివ్య శక్తులు మణిద్వీపానికి మహానిధులు శ్రీ విఘ్నేశ్వర కుమారస్వాములు జ్ఞానముక్తి ఏకాంత భవనములు విద్యుల్లతలు మణిదీపాలు మణిద్వీపానికి మహానిధులు పంచభూతములు యజమాన్యాలు ప్రవాళశాలం అనేక శక్తులు సంతాన వృక్ష సముదాయాలు మణిద్వీపానికి మహానిధులు చింతామణుల నవరత్నాలు నూరా మడల వజ్రపురాసులు వసంతవనములు గరుడ పచ్చలు మణిద్వీపానికి మహానిధులు దుఃఖము తెలియని దేవీ సేనలు నటనాట్యాలు సంగీతాలు ధన కనకాదులు పురుషార్థాలు మణిద్వీపానికి మహానిధులు పద్నాలుగు లోకాలన్నిటిపైన సర్వలోకమను లోకము గలదు సర్వలోకమే ఈ మణిద్వీపం సర్వేశ్వరిక దిశాశ్వత స్థానం చింతామణుల మందిరమందు పంచబ్రహ్మల మంచము పైన మహాదేవుడు భువనేశ్వరితో నివసిస్తాడు మణిద్వీపములో మణికణికచిత ఆభరణాలు చింతామణి పరమేశ్వరి దాల్చి సౌందర్యానికి సౌందర్యముగా అగుపడుతుంది మణిద్వీపములో మణికణికచిత ఆభరణాలు చింతామణి పరమేశ్వరి దాల్చి సౌందర్యానికి సౌందర్యముగా అగుపడుతుంది మణిద్వీపములో నూతన గృహములు కట్టిన వారు మణిద్వీప వర్ణన తొమ్మిది సార్లు చదివిన చాలు అంతా శుభమే అష్ట సంపదుల తులతూగేరు నూతన గృహములు కట్టిన వారు మణిద్వీప వర్ణన తొమ్మిది సార్లు చదివిన చాలు అంతా శుభమే అష్ట సంపదల తులతూగేరు శివకవితేశ్వరి శ్రీ చక్రేశ్వరి మణిద్వీప వర్ణన చదివిన చోట తిష్ట వేసుకొని కూర్చుని ఉంట కోటి శుభాలను సమకూర్చుటకై భువనేశ్వరి సంకల్పమే జనించే మణిద్వీపం దేవదేవుల నివాసము అది కైవల్యము శ్రీ మణిద్వీప నివాసినికి జై. అమ్మవారికి పూజ చేసుకున్న అందులో శుక్రవారం ముఖ్యంగా అమ్మవారికి పాలుతో చేసిన పరమాన్నం అంటే చాలా ఇష్టం అండి. బెల్లం అన్నం కానీ ఆవు పాలతో పొంగల్ కానీ మణిద్వీప వర్ణం పాలైన సందర్భంగా నేను ఈరోజు అమ్మవారికి పాయసం చేసుకున్నాను. అలాగే పులిహోర అమ్మవారి పూజలకి చాలా ఇష్టమైంది అమ్మవారికి అంటే గుడాన్నం అంటారు అంటే బెల్లంతో చేసిన అన్నం ఒకటి తర్వాత పులిహోర ఒకటి దామిడి పళం అని దానిమ్మ పండు అది కూడా చాలా ఇష్టం అమ్మవారికి. ఏదుంటే అదే నివేదన పెట్టుకోవాలండి అందరూ ఇవన్నీ చేసేసుకోవాలని ఏమి లేదు. మనకున్న దాంట్లో పువ్వులు బజార్కి వెళ్ళి కొనుక్కుని మన దొడ్లో పూసిన పువ్వులతోటైనా సరే
మనం ఆ 9 పుష్పాలు 9 తెచ్చుకొని ఇలా మణిదీపవర్ణన అందరూ చేశారు అలా మనం కూడా చేసుకోలేకపోతున్నాం అని ఏమీ అనుకోక్కర్లేకుండా మనకున్న దాంట్లోనే ముఖ్యంగా భగవంతుడి దగ్గర కావాల్సింది ఏంటంటండి శ్రద్ధ భక్తి ఈ రెండు ఉంటే అమ్మదై మన మీద ఎప్పుడూ ఉంటుందండి पैक लगे हारती इवाल अम्मवर की జగములు సిరునగవులు పరిపాలించే జనని అనయము మము కనికరముగా కాపాడే జనని మనసే నీ వశమై స్మరణే జీవనమై మనసే నీ వశమై స్మరణే జీవనమై మాయని వరమియవే పరమేశ్వరి మంగళహారతి శ్రీ లలిత శివజ్యోతి సర్వమంగళ శ్రీ లలిత శివజ్యోతి సర్వకామద అందరికన్నా చక్కని తల్లికి సూర్యహారతి అందాలేలే చల్లని తల్లికి చంద్రహారతి రవ్వల తలుకుల ప్రళయ జ్యోతికి కర్పూర హారతి సకల నిగమ వినుత శరణ శాశ్వత మంగళ హారతి శ్రీ లలిత శివ జ్యోతి సర్వకామద శ్రీ గిరి నిలయ నిరామయ సర్వ మంగళ శ్రీ లలిత శివ జ్యోతి సర్వకామద శ్రీ మాత్రే నమః శ్రీ లలితా మాతకు జై మణిద్వీప వర్ణన 9 సార్లు పారాయణం పూర్తయిందండి ఈ మణిద్వీప వర్ణన పూజ చేసుకుంటే చాలా మంచి జరుగుతుందని మనం నూతన అది కొత్తగా ఇల్లు కట్టుకునే వారు ఎవరైనా ఇంట్లో కొత్తగా కోడలు కొడుకు పెళ్లి చేసినా కూతురు పెళ్లి చేసినా కోడలు ఇంటికి వచ్చినప్పుడు మణి సత్యనారాయణ వ్రతం ఎంత వైభవంగా మనం నిత్యం ఎలా చేసుకుంటామో ఏ శుభకార్యమైనా గృహప్రవేశాలైనా మణిద్వీప వర్ణన కూడా అంతే ఇంపార్టెంట్ అండి మీ అందరూ కూడా ఇలాగ 9 సార్లు పారాయణం చేసుకుని ఏదైనా సంకల్పం అనుకుంటే అమ్మవారు తప్పకుండా తీర్చుతారండి నాకు అలా చాలా అనుభవాలు అయినాయండి అమ్మవారు గురించి చాలా సార్లు చేసుకున్నాను కానీ ఈ ఇయర్ లోనే నాకు లేట్ అయ్యింది కొంచెం అది ఈ రోజుతో నాకు పూర్తయింది ఈ విషయాన్ని మీ అందరితో షేర్ చేసుకుంటున్నందుకు నాకు చాలా ఆనందంగా ఉంది మీరందరూ కూడా ఈ పూజ చూసి మీరందరూ కూడా చేసుకుని చాలా అమ్మవారి ఆశీస్సులు పొందుతారని మనస్ఫూర్తిగా కోరుకుంటూ ఇక్కడితో ఈ వీడియో ముగిస్తున్నానండి